chapter 5. Πρεσβυτεροὺς τοὺς ἐν ὑμῖν παρακαλῶ, ὁ συμπρεσβυτερος καὶ μάρτυς τῶν τοῦ Χριστοῦ παθηματῶν, ὁ καὶ ταῖς μελλουσαῖς ἀποκαλυπτέσθαι δόξης κοινῶνος. Ποιμάνετε τὸ ἐν ὑμῖν ποιμνιὸν τοῦ Θεοῦ ἐπισκαποῦντες μὴ ἀναγκαστῶς, ἀλλ᾽ ἑκούσιως, μηδὲ ܗσκρακερδῶς, ἀλλὰ προθύμως, μηδὲ ὡς κατακυριοῦντες τῶν κληρῶν, ἀλλὰ τύποι γινόμενοι τοῦ ποιμνιοῦ. Καὶ φανερωθέντος τοῦ ἀρχιποιμήνος κομιεῖσθε τὸν ἀμαραντίνον τῆς δόξης στέφανον. Ὁμοίως νεότεροι ὑποταγεῖτε πρεσβυτεροῖς, πάντες δὲ ἀλληλοῖς ὑποτασσόμενοι τὴν ταπεινοφροσύνην ἐκκομβωσάσθε, ὅτι ὁ Θεὸς ὑπερηφάνοις ἀντιτάσσεται, ταπεινοῖς δὲ διδόσιν χάριν. Ταπεινωθῆτε οὖν ὑπὸ τὴν κρατείαν χεῖρα τοῦ Θεοῦ, ἵνα ὑμᾶς ὑψώσῃ ἐν καιρῷ. Πᾶσαν τὴν μεριμνᾶν ὑμῶν ἐπιρριψάντες ἐπ᾽ αὐτόν, ὅτι αὐτὸ μελεῖ περὶ ὑμῶν. Νήψετε γρηγορήσατε, ὁ ἀντιδικὸς ὑμῶν διάβολος ὡς λεὼν ὠρουόμενος περιπατεῖ, ζητῶν τίνα καταπιεῖ. ὯΙ ἀντιστῆτε στερέοι τῇ πίστει, εἰδότες τὰ αὐτὰ τῶν παθηματῶν, τῇ ἐν κοσμῷ ὑμῶν, ἀδελφοτῆτε, ἐπιτελέσθαι. Ὁ δὲ Θεὸς πασῆς χάριτος, ὁ κάλεσας ὑμᾶς εἰς τὴν αἰώνιον αὐτοῦ δόξαν ἐν Χριστῷ Ἰησοῦ, ὀλίγον παθόντας αὐτὸς καταρτίσαι ὑμᾶς, στηρίξῃ, στηθενώσῃ, θεμελιώσῃ. Αὐτῷ ἡ δόξα καὶ τὸ κράτος εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Ἀμήν. Διὰ Σιλουάνοῦ ὑμῖν, τοῦ πίστου ἀδέλφου, ὡς λογίζομαι δὴ ὀλίγον ἐγράψα, παρακαλῶν καὶ ἐπιμαρτυρῶν ταύτην, εἶναι ἀλήθη, χάριν τοῦ Θεοῦ εἰς ἣν ἑστήκατε. Ἀσπάζεται ὑμᾶς ἱ ἐν Βαβυλῶνι συνεκλέκτη, καὶ Μᾶρκος ὁ οἶός μου. Ἀσπασᾶσθε ἀλλήλους ἐν φιλήματι ἀγαπῆς. Εἰρήνη ὑμῖν πᾶσιν τοῖς ἐν Χριστῷ Ἰησοῦ. Ἀμήν.